नमस्कार याहुल न्यूज स्कैन और स्टूडियोत मैं प्राञ्जल प्रतिम हजरीका। बरपेटा जिला कारागारत कोरोनार संक्रमण घटिछे। जिला कारागारर 39 गराकी कैदी कोरोनात आक्रांत होइछे। एगराकी महिला सह कारागारखनर 39 गराकी कैदीर देहत एकेदिनाय धरा पड़े कोविडर अवस्थिति। एगराकी कैदीक कलगासियार कोविड चिकित्सालयत भर्ती करार विपरीते आनसकल कारागारर भितरते रखा होइछे आसतियाकै। कारागार कर्तृपक्ष आरु जिला प्रशासनर तत्वावधानत कोविडत आक्रांत कैदीसकलर नियमियाकै स्वास्थ्य परीक्षार व्यवस्था करा होइछे। উল্লেখযোগ্য যে জিলা কারাগারত আছে মুঠ 356 গৰাকী কয়েদী। পুনৰবাৰ জনাইছো, বৰপেটা জিলা কারাগারত কৰোনাৰ গণ সংক্ৰমণ ঘটিছে। জিলা কারাগারৰ 39 গৰাকী কয়েদী কৰোনাত আক্ৰান্ত হৈছে। এগৰাকী মহিলা সহ কারাগারখনৰ 39 গৰাকী কয়েদীৰ দেহত একেদিনাই ধৰা পৰে কোভিডৰ অৱস্থিতি। এগৰাকী কয়েদীক কলগাছিয়াৰ কোভিড চিকিৎসালয়ত ভৰ্তি কৰাৰ বিপৰীতে আনসকলক কারাগারৰ ভিতৰতে ৰখা হৈছে আছুতিয়াকৈ। कारागार कर्तृपक्ष आरु जिला प्रशासनर तत्वावधानत कोविडत आक्रांत कैदीसकलर नियमियाकै स्वास्थ्य परीक्षार व्यवस्था करा हुछे। उल्लेखयोग्य जे जिला कारागारत आछे मुठ 356 गराकी कैदी, इयारे 39 गराकी बर्तमान कोविडत आक्रांत। कोविडर पजिटिभर खबर पाई आमार जिलातो गोटेइ प्रिजनाखिनिक टेस्ट करार व्यवस्था करिलो। আমি স্টেপ বাই স্টেপ তেওঁলোকক টেষ্ট করা হল আর আমি প্রায় যা 10 তারিখের পর টেস্ট করে আসলো। যা 18 তারিখে এজনের পজিটিভ পালো, তার আগলে আমি পজিটিভ পাওয়া নাছিল। এজনের পজিটিভ পালো, নেক্সট ডে আমি আকো করালো, 6 জন পালো। তারপর যাকালি আমি প্রায় বেশি সংখ্যক মানুষ 6 জন পাওয়া গেল, বেশি সংখ্যক মানুষ একদিন করলো। এটা প্রায় আমি 100 জন করেছিলাম যাকালি, 100 জনের আমি প্রায় 31 জন তারপর পজিটিভ ওলাল। আর অল টুটেল আমি যোগালীলকে 325 জনক টেস্ট করাইছিল। তার 325 জনের এতালেক 38 জন ধরা পড়েছে, বাকিখানে নেগেটিভ। কামরূপত বন্ধ থাকিব বনভোজস্থলী। জিলা প্রশাসনে জারি করেছে নির্দেশনা। আজিরে পৰা বলবৎ জিলা প্রশাসনের এই নির্দেশনা। দুর্যোগ ব্যবস্থাপনা আইনের অধীনত বন্ধ হয়েছে বনভোজস্থলী। নির্দেশনা উলঙ্ঘা করলে ভরিব লাগিব জরিমনা। দুর্যোগ ব্যবস্থাপনা আইনের অধীনত রুজু হব গোচর। ভারতীয় দণ্ডবিধি আইনের 188 ধারার অধীনতো গোচর রুজু করার হুঙ্কার জিলা প্রশাসনের। উকিয়াম, কুলসি, চান্দুপি, বাড়েগাঁও, রানীখামার, কপিলি, কেদার, তীর্ঘেশ্বরী, মদন কামদেব, মলং, শিলডুবি, হহুয়াপাড়াকে ধরে কামরূপ জেলার সকল বনভোজস্থলীত কার্যকরী হব জিলা প্রশাসনের এই নির্দেশনা। জটিল কোভিড পরিস্থিতি লক্ষ্য রাখি এই সিদ্ধান্ত লৈছে জিলা প্রশাসনে। এইবাৰ মহানগৰীত ছাগলী চোৰ গ্ৰেপ্তাৰ হৈছে। গড়চুক আৰক্ষীৰ জালত পৰিছে 3টা ছাগলী চোৰ। চাৰিচকীয়া বিলাসী বাহনত চুৰি কৰি আনিছিল 5টাকৈ ছাগলী। গোপন খবৰৰ ভিত্তিত গড়চুক আৰক্ষীয়ে বৰাগাঁৱৰ পৰা খেদি খেদি কটাহবাৰীৰ পৰা গ্ৰেপ্তাৰ কৰে 3 গভাই চোৰক। লগতে চুৰিৰ ছাগলীসহ জব্দ কৰে বিলাসী চাৰিচকীয়া বাহনখন। ধৃত চোৰকেইটা হাছেন আলী, মহেদ আলী আৰু আলী হুছেইন। গোৱালপাৰাৰ পথাৰৰ পৰা চুৰি কৰি লৈ আহিছিল ছাগলীকেইটা। উল্লেখযোগ্য যে দুমাহ পূৰ্বেও একেখন বিলাসী ভাৰ্ণা বাহনেৰে সংঘটিত কৰিছিল চুৰি কাৰ্য। তেতিয়াও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি প্ৰেৰণ কৰিছিল জেললৈ, কিন্তু জেলৰ পৰা ওলাই আহি পুনৰ চুৰি কাৰ্যত লিপ্ত হয় এই চোৰকেইটা। কিন্তু বৰাগাঁৱত আমাৰ মানুহ দেখি পেলাই এই কটাবাৰী ফালে পলাইছিলে, ভাৰ্ণা গাড়ী এটা টানিছিলে। তাৰপিছত আমি খেদি খেদি ভাৰ্ণা গাড়ী মন্দিৰৰ ওচৰত ধৰা হ'ল ৰাইজৰ সহযোগত। তাৰপিছত এই গাড়ীটোত 5টা ছাগলী পোৱা গৈছে আৰু মানুহজন অলৰেডি আগতেও কেছত ধৰা হৈছিল। শীঘ্ৰে পুনৰ বিজেপিৰে মিত্ৰতা পাশত আবদ্ধ হ'ব বিপিএফ। শাসকীয় দলটোৰে পুনৰবাৰ মিত্ৰতা কৰা সন্দৰ্ভত আজি মুছলপুৰত বিপিএফৰ কাৰ্যনিৰ্বাহকৰ বৈঠক। এই বৈঠকৰ পিছতেই বিপিএফ নেতৃত্বই মুখ্যমন্ত্ৰীক অৱগত কৰিব সিদ্ধান্ত। ইতিমধ্যে বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই সেউজ সংকেত দিছে বিপিএফক। ঘৰলৈ অহা আলহী খেদি নিদিওঁ বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰি বিজেপিৰে যে পুনৰবাৰ বিপিএফৰ মিত্ৰতা হ'ব তাৰেই ইংগিত দিলে ভৱেশ কলিতাই। ইপিনে বিজেপিৰ সৈতে চামিল হ'বলৈ নিজা কোনো চৰ্ত নাৰাখে বিপিএফে। এই মন্তব্য কলাইগাঁৱৰ বিপিএফ বিধায়ক দুৰ্গা দাস বড়োৰ। লগতে বড়োৱে ক'লে কংগ্ৰেছৰে মহাজোঁটত থাকি অনুতপ্ত হৈছে হাগ্ৰামা বাহিনী। আপনি আলহী আহিব খুঁজে ফিরাই দিব নিজে, নাহিব নাহিব আপনি ঘরের পর ওলাই যাওক কব পারিব। সি ডব্লিউ সি মিটিং আছে আকৌ বাস্কা জিলাত। সেই সি ডব্লিউ সি মিটিংত এই সিদ্ধান্ত আকৌ দোহারা হব, লগতে রাজনৈতিক কেটামান সিদ্ধান্ত গ্রহণ হব
আমিও সি ডব্লিউ সিলৈ গৈ আছোঁ অহাকালি। আৰু তাত এই গোটেই কথাবিলাক বিস্তীৰ্ণভাৱে আলোচনা হ'ব। আমি বিচাৰিম যে বি টি চি অঞ্চলৰ পৰা এগৰাকী বড়ো ভাষাত বক্তব্য ৰাখিব পৰা আমাৰ পাৰ্লিয়ামেণ্টলৈ যাওক, আপাৰ হাউচে হওক বা লোৱাৰ হাউচে হওক। এণ্টায়াৰ মহাজোঁটটোৰ যিখিনি এক্টিভিটিজ কৰিব লাগিছিল ক'ৰবাত ৰাইজে আমাক মহাজোঁটক বিশ্বাসত নল'লে, গতিকে মহাজোঁটত থকা দল হিচাপে বাকীবিলাকক যেনেকৈ নল'লে, বি টি চিটো মহাজোঁটত যোৱাৰ কাৰণেই হওক বা আমি ৰাইজক বুজাব নোৱাৰাৰ কাৰণেই হওক, আমি যথেষ্ট আসন কম পাইছোঁ আগতকৈ। কাজিৰঙাৰ কহৰাৰ পৰমানন্দ লাহন প্ৰেক্ষাগৃহত ৱাইল্ড লাইফ ক্ৰাইম কণ্ট্ৰল ব্যুৰৰ উদ্যোগত দুদিনীয়াকৈ আয়োজন কৰিছে বিশেষ কৰ্মশালা। কিদৰে বন্যপ্ৰাণী আৰু বনজ সম্পদ সম্বন্ধীয় গোচৰ খৰতকীয়াকৈ তদন্ত কৰি দোষীক শাস্তি প্ৰদান কৰিব পাৰি তাক লৈ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বিষয়া কৰ্মচাৰীক এক কৰ্মশালাৰ জৰিয়তে প্ৰশিক্ষণ প্ৰদান কৰা হয়। ৰাষ্ট্ৰীয় উদ্যানখনত সংঘটিত হোৱা বন্যপ্ৰাণী সম্পৰ্কীয় যিসমূহ ঘটনাৰ গোচৰ প্ৰক্ৰিয়া চলি আছে সেই গোচৰসমূহৰ তদন্তকাৰী বিষয়াৰ সৈতে মত বিনিময় কৰে সংস্থাটোৰ বিষয়ববীয়াসকলে। ৱাইল্ড লাইফ ক্ৰাইম কণ্ট্ৰল ব্যুৰৰ বিষয়াই সংবাদ মাধ্যমৰ সন্মুখত প্ৰকাশ কৰে যে কাজিৰঙা যিহেতু এশিঙীয়া গড়, বাঘ, ভালুক আদি বন্যপ্ৰাণীৰ বিচৰণভূমি, গড়ৰ হত্যা তথা খৰ্গৰ চোৰাং বেহা সম্পৰ্কীয় ঘটনাসমূহ কাজিৰঙাত অধিক, সেয়েহে এই কৰ্মশালাই তদন্তকাৰী বিষয়াসকলক গোচৰ প্ৰক্ৰিয়া আগবঢ়োৱাৰ ক্ষেত্ৰত সহায় কৰিব। বিষয়াগৰাকীয়ে উল্লেখ কৰে যে অসমত বন্যপ্ৰাণী সম্পৰ্কীয় গোচৰসমূহত দোষী সাব্যস্ত হোৱাৰ হাৰ অধিক। কিছুসংখ্যক গোচৰত দোষীয়ে শাস্তি নোপোৱাৰ অন্তৰালত কিছু কাৰণ থাকে, তেনে কাৰণসমূহ চিনাক্ত কৰাই এই কৰ্মশালাৰ উদ্দেশ্য বুলি বিষয়াগৰাকীয়ে মন্তব্য কৰে। जैसे आप जानते हैं हमारा पूरा ये नॉर्थ ईस्ट में काजीरंगा एक वाइल्ड लाइफ क्राइम के लिए बहुत सेंसिटिव जगह है। यहाँ से राइनो हॉर्न का पोचिंग कई बार हो जाता है बिकॉज इट इज़ सो वैल्यूएबल इन द इलीगल मार्केट। और इसके अलावा कई सारे और वन्य जीव हमारे यहाँ पे हैं, असम में हैं, जैसे बाघ, भालू वगैरह। तो वो सब जो है नॉर्थ ईस्ट रीजन में काजीरंगा बहुत इंपॉर्टेंट है। और इसके अलावा ये जो रूट है यहाँ से डिमापुर होके इम्फाल होके म्यांमार, ये बहुत इंपॉर्टेंट है वाइल्ड लाइफ के लिए और उसको स्मगलिंग के लिए। तो इसीलिए आज हम काजीरंगा में ऐसा एक दो दिन का ट्रेनिंग कर रहे हैं। तो हम लोग दो तरीके का ट्रेनिंग करते हैं, एक तो होता है कि वाइल्ड लाइफ केस कैसे करते हैं उसके ऊपर, और आज वाला ट्रेनिंग जो है वो थोड़ा सा स्पेशल है क्योंकि हम लोग असम में वो पहले जो टाइप का ट्रेनिंग है वो काफ़ी कर चुके हैं। तो इसमें हम लोग ये कर रहे हैं कि जो जो केसेस चल रहे हैं वाइल्ड लाइफ केसेस, उसमें जो भी इन्वेस्टिगेटिंग ऑफिसर्स हैं उनको ले आके उनके केस के बारे में डिस्कस कर रहे हैं। हम लोग वाइल्ड लाइफ क्राइम कंट्रोल ब्यूरो से क्योंकि हम लोग काफ़ी वाइल्ड लाइफ केसेस का एक्सपीरियंस है, तो उन लोगों को कैसे असिस्ट किया जाए, हमारे पास कुछ एक्सपीरियंस एडवोकेट हैं, वो सजेस्ट कर रहे हैं कि ये जो केसेस है इसको कैसे आगे बढ़ाना चाहिए। तो उसका जो है हम लोग दो दिन का यहाँ पे वर्कशॉप कर रहे हैं। पुनर्स्वागतम। এইবাৰ কোভিড বিধিৰ মাজতেই অনুষ্ঠিত কৰিব লাগিব গণৰাজ্য দিৱস। এইবাৰ অনুষ্টুপীয়াকৈ অনুষ্ঠিত কৰিব লাগিব গণৰাজ্য দিৱস। পতাকা উত্তোলন, অতিথিৰ ভাষণ আৰু পেৰেডত অনুমতি দিয়া হৈছে, কিন্তু সাংস্কৃতিক অনুষ্ঠান, বঁটা বিতৰণ কাৰ্যসূচীত বাধা আৰোপ কৰা হৈছে। এ এছ ডি এমে জাৰি কৰিছে গণৰাজ্য দিৱসক লৈ কোভিড এছঅপি। গণৰাজ্য দিৱসৰ পেৰেডত অংশ ল'ব নোৱাৰিব শিক্ষাৰ্থীয়ে। প্ৰশিক্ষিত আৰক্ষী, নিৰাপত্তাৰক্ষী আৰু হোমগাৰ্ডক পেৰেডত অনুমতি দিয়া হৈছে। দুপালি ভেকচিন লোৱা লোকেহে অংশ ল'ব পাৰিব পেৰেডত। কামৰূপ মহানগৰৰ কেন্দ্ৰীয় কাৰ্যসূচীত 1000 লোকক অনুমতি দিয়া হৈছে। আনফালে জিলা পৰ্যায়ৰ কাৰ্যসূচীত 500 লোকক অনুমতি দিয়া হৈছে। অনুষ্ঠিত কৰিব নোৱাৰিব গণৰাজ্য দিৱসৰ পূৰ্বৰ আৰু পিছৰ কাৰ্যসূচী। ইপিনে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে গণৰাজ্য দিৱসৰ প্ৰস্তুতি সকলো নীতি নিয়ম মানিয়ে চলি আছে। গুৱাহাটীৰ খানাপাৰাতো চলিছে গণৰাজ্য দিৱসৰ প্ৰস্তুতি আৰু ঠায়ে ঠায়ে গণৰাজ্য দিৱসৰ অনুশীলনৰ দৃশ্যসমূহ ইতিমধ্যে আমি আপোনালোকক দেখুৱাইছোঁ। গণৰাজ্য দিৱস এইবাৰো ভাল এৰেঞ্জমেণ্ট কৰিবলৈ আমি যত্ন কৰিছোঁ। আজি চিফ ছেক্ৰেটাৰী ডাঙৰীয়া আমি গোটেইখিনি ইয়াত চালোহি এৰেঞ্জমেণ্টখিনি, আৰু প্ৰটকলৰ ভিতৰত আগৰবাৰ কৰাৰ নিচিনাকৈ ঠিক হ'ব। প্ৰায় ইয়াত ছ'চিয়েল ডিষ্টেন্সিং মেইনটেইন কৰি মানুহখিনি বহিবলৈ অনুৰোধ কৰা হৈছে। তেওঁ ইনভাইট কৰিবলৈ দিওঁতে যে ডাবল ভেকচিন লৈ পেলাই অহাসকলক মানে এনছিয়োৰ কৰিবলৈ কোৱা হৈছে, যাক যাক আমন্ত্ৰণ কৰা হৈছে। তাৰোপৰি যিখিনি একমডেশ্যন কৰা হৈছে মানুহখিনি বহিবৰ কাৰণে, আহল বহলকৈ যাতে কম মানুহ বেছিকৈ বহিব মানে বহিবৰ কাৰণে যথেষ্ট জেগা থাকে সেইটো এনছিয়োৰ কৰা হৈছে।
আর আমার কন্টিনজেন্ট কম আছে, কালচারেল কন্টিনজেন্ট নাই, কোনো আমার বিশেষ প্রোগ্রামের পিছত শেষ হয়ে যাওয়ার পিছত মেডেল ডিস্ট্রিবিউশনের বিশেষ প্রোগ্রাম নাই এক্সেপ্ট ফর কন্টিনজেন্টর ট্রফিকেটার বাদে। গতি প্রোগ্রাম সরু হব আর কোভিড প্রটোকল যিমানখিনি পারি মানি চলা হব। মুম্বাইর তাদ্দির অঞ্চল শনিবারে পুয়া সংঘটিত হয় এক ভয়ঙ্কর অগ্নিকাণ্ডর ঘটনা। তাদ্দির অঞ্চলের একটা বিস্মহলীয় অট্টালিকাত সংঘটিত হয় বিধ্বংসী অগ্নিকাণ্ড। এই বিধ্বংসী জুইত নিহতর সংখ্যা সাতজনলৈ বৃদ্ধি পাইছে, আহত কেইবাজনকো চিকিৎসালয়ত ভর্তি করা হয়েছে। অট্টালিকাটোর 18 নম্বর মহলাত সংঘটিত হওয়া অগ্নিকাণ্ডত বিস্তর ক্ষয়ক্ষতি হয়েছে। জুয়ে আগ্রাসী রূপ ধারণ করার হাহাকার পরিস্থিতির সৃষ্টি হয়। অগ্নি নির্বাপনের চেষ্টা অব্যাহত রাখিছে অগ্নি নির্বাপক বাহিনীয়ে। এতিয়াও সম্পূর্ণরূপে নির্বাপিত হওয়া নাই জুই। 18 মহলাত জুই লগার বাবে কিছু অসুবিধার সৃষ্টি হয়েছে অগ্নি নির্বাপনের ক্ষেত্র। স্থানীয় প্রশাসন তথা উদ্ধারকারী দলে অট্টালিকাটোর লোকসকলক নিরাপদ স্থানলৈ স্থানান্তরিত করেছে। অগ্নিকাণ্ডর কারণ কিন্তু এতিয়াও স্পষ্ট হওয়া নাই। মুম্বাইর অগ্নিকাণ্ডর খবর আমি জানাইছো। আজি পুয়ার ভাগতেই এই বিধ্বংসী জুয়ে হাহাকারময় পরিবেশের সৃষ্টি করলে আর নিহতর সংখ্যা বৃদ্ধি পাইছে। শেহতীয়া তথ্য অনুসরি 7 জনলৈ বৃদ্ধি পাইছে এই বিস্মহলীয় অট্টালিকাটোর সংঘটিত অগ্নিকাণ্ডর ফলত নিহতর সংখ্যা। বহুকেইজন গুরুতরভাবে অগ্নিদগ্ধ হয়েছে, তেওঁলোকক তাৎক্ষণিকভাবে চিকিৎসালয়ত ভর্তি করা হয়েছে। বিস্মহলীয়া এই অট্টালিকাটোর 18 নম্বর মহলাত এই ভয়ঙ্কর অগ্নিকাণ্ড সংঘটিত হল। কেইবাখনো অগ্নি নির্বাপক বাহিনীর গাড়ি তাত উপস্থিত হয়। যৎপরোনাস্তি চেষ্টা করে জুই নির্বাপনের বহু সময় জুড়ি যুঁজার অন্তত এই জুই নির্বাপন করবলে সক্ষম হয়েছে। কিন্তু ইতিমধ্যে 7 জনক লোকে অগ্নির ফলত বা এই অগ্নিদগ্ধ হয়ে মৃত্যু খাপতি লৈছে। আন 15 জনক অধিক লোক অগ্নিদগ্ধ হয়ে বর্তমান চিকিৎসালয়ের বিছনাত চিকিৎসাধীন হয়ে আছে। মুঠতে এক ভয়ঙ্কর খবর। মুম্বাইত এই ঘটনা সংঘটিত হল এটা বিস্মহলীয়া এক বিশেষভাবে সংরক্ষিত অট্টালিকাত এই অগ্নিকাণ্ড সংঘটিত হয়, যেটা অট্টালিকা অতি পুরনি। আর এই পুরনি অট্টালিকাটোত এই বিধ্বংসী জুই লগা দেখি পাওয়া গেল। 18 নম্বর মহলাতেই অট্টালিকাটো এই অগ্নিকাণ্ড সংঘটিত হয়। অধিক জানাব আমার সতীর্থ সাংবাদিক ওয়াসিম আনসারিয়ে। के तारदेव इलाके में जहां करीब सुबह 7:30 बजे आग लग गई थी, फिलहाल आग पे पूरी तरह से काबू पा लिया गया है। लेकिन अब भी पूरी तरह से रेस्क्यू ऑपरेशन शुरू है, घर घर में डोर टू डोर जांच की जा रही है कि कोई अब तक फंसा तो नहीं है। जिस तरह से ये पूरा मामला है, करीब सुबह 7:30 बजे के करीब आग लगी, इस तरह की जो जानकारी है वो सामने आ रही है। और अब तक करीबन 19 लोगों को रेस्क्यू किया गया है, जिन्हें नज़दीकी अस्पताल में भर्ती कराया गया है, जिसमें से 15 लोग भाटिया अस्पताल में एडमिट है, जिसमें से 12 लोगों को जनरल वार्ड में एडमिट किया गया है, 3 लोगों को ICU में एडमिट किया गया है, जिनकी हालत क्रिटिकल बताई जा रही। तो वहीं 4 लोगों को नायर अस्पताल में ले जाया गया था, जिसमें से 2 लोगों को नायर अस्पताल में मृत घोषित कर दिया गया है। यानी कि इस आग से 2 लोगों की मौत हो चुकी है और अब भी 2 जख्मी हैं और इन्हें अस्पताल में भर्ती कराया गया। इस इमारत में आग लगी है, अंदर कितने लोग फंसे हैं इस बारे में मुंबई फायर ब्रिगेड की टीम जाँच कर रही है। और जिस तरह से अभी लोगों को यहाँ से हटाया जा रहा है, रेस्क्यू किया जा रहा है, और जिस तरह से आग लगी, आग लगने के बाद बाकायदा जो धुआं था, धुएं से सबसे ज़्यादा दिक्कतें हुई, खास करके इस पूरी बिल्डिंग में सीनियर सिटीजन्स ज़्यादा करके रहते हैं, और यही वजह है कि उन्हें जल्द से जल्द नीचे निकाला गया है, उन्हें रखा गया है, हटाया गया है, और जो सेफ्टी के तौर पर बाकायदा उन्हें अस्पताल में भी भर्ती कराया गया है। और जिस तरह से फायर ब्रिगेड और एम्बुलेंस की बात करें, पुलिस विभाग की बात करें, तो बाकायदा यहाँ पर पहुँच चुके हैं। वक्त देख सकते हैं किस तरह से इनकी जो टीम है यहाँ पूरी तरीके से मौजूद है। जहाँ तक इंजरी की बात करें, और यह इंजरी बढ़ सकती है, लेकिन फिलहाल ऐसा अंदाज़ा लगाया जा रहा है कि इस इंजरी को कंट्रोल किया गया। ये जो आग है लेवल 3 के फायर लेवल बताया जा रहा है, और जिस तरह से यहाँ पे जो रेस्क्यू ऑपरेशन है वो लगभग पूरी तरीके से कम्प्लीट कर दिया गया है। डॉक्टर्स की टीम यहाँ पे साफ तौर पे दिखाई दे रही है, फायर ब्रिगेड्स के अधिकारी यहाँ पे दिखाई दे रहे हैं, जो लोग यहाँ पे रहते थे वो सारे यहाँ पे मौजूद हैं, एक दूसरे की मदद कर रहे हैं कि अभी तक कोई फंसा तो नहीं है। कई अस्पताल हैं जहाँ पे लोगों को भर्ती कराया गया है, और कई लोग हैं जिन्हें भी यहाँ पे भर्ती कराया गया है। अब आग पे लगभग आग पे काबू पा लिया गया है, लेकिन इस बिल्डिंग में रहने वाले एक शख्स है, उनसे हम बात करते हैं। आग पे अभी काबू पा लिया गया है, फिर भी क्या लग रहा है कि अभी भी कुछ लोग अंदर हैं? दो तीन पेशेंट अंदर है, अभी 19 वाले पे 2 जन है अंदर, उनका बहुत मेजर इंजरी है और उनका रेस्क्यू चालू है।
फायर ब्रिगेड वाले का। कैसे आग लगी थी कुछ आई डोंट नो दैट, हमको मालूम है, हमको सुबह 7 बजे मालूम पड़ा, हम सब पूरा फैमिली वाले नीचे उतरे सब जन। वक्त ऐसा था कि आग लगने के बाद जान बचाना सबसे ज़्यादा ज़रूरी था, तो ऐसे वक्त में पूरी फैमिली के साथ जो यहाँ रहने वाले लोग थे वो उतर गए थे, और अब भी जिस तरह से फायर ब्रिगेड की जो टीम है अंदर पूरी तरीके से जाँच की कर रही है, और काफ़ी लोग यहाँ पे मौजूद थे, और उसी तरीके से हमने देखा है काफ़ी तरीके से यहाँ पे ऑर्गेनाइज किया जा रहा है ताकि किसी भी तरह की कोई दिक्कत किसी को ना हो, इसका पूरा ख्याल साफ तौर पे रखा जा रहा है। काफ़ी ऐसे लोग हैं जो अब भी इस पूरे बिल्डिंग में रहते थे, और यहाँ पे रहने के बाद जब आग लगी उस दौरान वो यहाँ से सीधा अपनी जान बचाते हुए नीचे की तरफ आ गए, काफ़ी लोग आ गए, कई फैमिलीज थी वो नीचे आ गई थी, और अब भी कई जो जिस बिल्डिंग में जो लोग रहते थे वो यहाँ पे मौजूद है काफ़ी लोग। हम उनसे बात करने की कोशिश करते हैं, जिस तरह से देखा गया है यहाँ पे काफ़ी लोग डरे हुए हैं, खास करके घबराए हुए हैं, किस तरह से चीज़ें यहाँ पे हो सकती है उसे लेकर घबराए हुए हैं। आग पे काबू तो पा लिया गया है, लेकिन जो माहौल है साफ तौर पे अब भी भयभीत करने वाला है, लोगों को डराने वाला है, और हम कोशिश करते हैं कि ये जो लोग यहाँ पे मौजूद हैं खास करके जो बिल्डिंग में थे, हम उनसे बात करने की कोशिश करते हैं। ये देखिए, ये वो परिसर है, ये आग में जो बिल्डिंग के लोग हैं वो यहाँ पे मौजूद हैं, और ये बाकायदा जिस तरह से देख सकते हैं कि किस तरह से उनके इंतज़ाम किए गए हैं। परवर्ती बातरी, প্রকৃতি সুরক্ষা আর রক্তদানের সজাগতার এজন যুবকের বিশেষ পদক্ষেপ। নিমাতির নাও দুর্ঘটনাত নিহত সকলকে শ্রদ্ধাঞ্জলি জানায় প্রত্যেক সত্রতে রোপণ করব গছপুলি। মঙ্গলদৈর গৌরীশঙ্কর কলিতায় লৈছে এই পদক্ষেপ। মঙ্গলদৈর গৌরীশঙ্কর কলিতা বিগত বর্ষর 21 ডিসেম্বরের যাত্রা আরম্ভ করে 12খন জেলা অতিক্রম করে ফেরীরে মাজুলীর কমলাবাড়ী ঘাটত উপস্থিত হয়। প্রকৃতি সুরক্ষা আর রক্তদানের সজাগতার দুদিন মাজুলীত বিভিন্ন কার্যসূচী গ্রহণ করেছে গৌরীশঙ্কর কলিতায়। 8 সেপ্টেম্বরের নাও দুর্ঘটনাত মৃত্যুবরণ করা সকলক শ্রদ্ধাঞ্জলি জানায় মাজুলীর বিভিন্ন সত্রত গছপুলি রোপণ করিব, লগতে মাজুলীর ব্লাড ব্যাঙ্কলৈ যাব। 2019 চনত মঙ্গলদৈ যুবকজনে একেই বার্তালৈ দিল্লীলৈ পদব্রজে যাত্রা করেছিল। जो पौधा लगाने के लिए, पेड़ लगाने के लिए और ब्लड डोनेट कैंप बनाएगा आप लोग के लिए, सभी लोग के लिए, और जो भी प्लांटेशन करेगा वो भी हमारा जो वातावरण पर्यावरण वो पर्यावरण ठीक हो जाएगा, और हमारा जो आयुक साल है वो वृद्धि होगा।